안녕하세요. 레드 약사입니다. 코로나 확진자 수가 정점을 찍고 하락세를 보이다 다시 상승하고 있습니다. 많은 분들이 코로나 후유증으로 고통받고 있는데요. 주요 증상은 피로감, 무기력함, 두통, 두근거림, 숨참, 기침, 가래, 후각미각 상실 등 다양하게 나타납니다. 사실 백신도 맞고 코로나도 걸린 분들은요, 갖고 있는 증상이 과연 코일구 후유증인지 백신의 부작용 때문인지 구별이 필요하지만 어려운 일이기도 하고 관련 이야기는 다음 기회에 하도록 하겠습니다. 오늘은 코로나 후유증으로 처방약을 먹어도 큰 효과가 없는 분들, 약 먹는 동안만 증상이 잠시 완화될 뿐 근본적인 개선이 안 되는 분들, 분명 몸에 이상 증상이 느껴지는데 병원에서 엑스레이, CT, 초음파 검사를 해봐도 문제가 없다고 나오는 분들, 그런 분들을 위해 시도해 볼 수 있는 약과 식품, 생활 습관에 대해 말씀드리겠습니다. 이것만 복용하면 무조건 증상이 사라진다는 식의 오만한 말은 대부분 사기거나 약을 파는 경우가 많죠. 그런 말씀을 드리려는 게 아니라서 시도라는 표현을 썼습니다. 그러나 분명 동양 서양의학적 자료와 임상 경험상 도움될 만한 것들을 말씀드리려 합니다. 소개드리는 제품과 일원의 이해관계도 없음을 공지드립니다. 첫 번째는 바로 실크펩타이드입니다. 실크펩타이드란 이름에서도 유추해볼 수 있지만 누에고치로부터 얻어낸 단백질입니다. 뭐 벌레 아니야? 벌레가 아니고 누에가 뽑아낸 실인데요. 그 실이 단백질로 이루어져 있고 이걸 사람이 먹어서 흡수할 수 있는 형태로 분해한 것으로 이해하시면 됩니다. 특징으로는 필수 아미노산 8종을 포함해 18종의 아미노산을 포함하며 90% 이상이 매우 뛰어난 흡수율을 보인다는 점입니다. 단점은 비싼 가격과 맛없음입니다. 그냥 먹기 불편하시면 요구르트랑 같이 드시면 좀 낫습니다. 문헌적으로 연구된 효과로는 면역력 증강 효과, 항당뇨 효과, 체중 증가 억제 및 지방 축적 억제 효과, 근감소 억제 효과가 있습니다. 그리고 기본적으로 아미노산 제제들을 피로 회복용으로 많이 사용하죠. 또한 예부터 동양의학에서 지렁이나 굼벵이와 같은 곤충류들을 혈관 노폐물 제거, 혈관 건강을 위해 사용하였습니다. 실크펩타이드도 일종의 곤충류의 단백질이죠. 단백질은 약 20종의 아미노산을 기본 단위로 해서 이루어져 있습니다. 실크펩타이드를 구성하는 아미노산 중 글라이신, 알라닌, 세린이 큰 비중을 차지하는데 글라이신과 세린이 호모시스테인이라고 하는 혈관 건강에 해를 끼치는 대사중간 산물을 제거하는 효과가 밝혀졌습니다. 예부터 적절히 쓰던 것을 현대의학이 이제서야 작은 근거들을 찾아내고 있는 형국이죠. 조상님들은 생각보다 위대합니다. 참고로 호모시스테인을 감소시키기 위해서는 비타민 B6, 비타민 B12, 엽산도 주요한 역할을 합니다. 결론적으로 실크펩타이드는 면역력, 혈관 건강, 피로회복, 코일구로 손상된 점막이나 세포의 회복에도 긍정적 영향을 줄 수 있고 따라서 피로, 무기력, 기침, 가래, 후각미각 상실 증상을 호소하는 분들 모두 시도해볼 수 있는 식품입니다. 제품은 세 가지를 소개드리겠습니다. 약국용 제품과 인터넷 구매 제품으로 말씀드릴게요. 약국용 제품으로는 리셀과 리셀 키즈가 있습니다. 실크펩타이드를 주 원료로 하고 칼슘, 마그네슘 등을 배합한 구성인데요. 하루 2포 기본 용량으로 하고 적절히 증감해서 먹어도 됩니다. 성인용 제품에는 과라나가 포함되어 있어 혹시나 과라나에 민감하게 반응하시는 분이나 심장질환이 있는 분들, 두근거림이 느껴질 경우엔 섭취 중단 혹은 감량이 좋겠습니다. 혹은 어린이용 제품으로 드셔도 무방합니다. 간혹 드시고 흡수력이 부족하신 분들은 설사를 하는 경우가 있을 수 있고요. 신장 기능이 떨어진 분들이나 과하게 단백질을 섭취하는 분들의 경우 소변에서 거품이 발생할 수 있습니다. 이럴 때는 섭취량을 줄이시는 게 좋겠습니다. 이게 약국 중에 옵티마 체인에 가입한 곳에만 공급이 되는 것으로 알고 있습니다. 구매하실 분들은 옵티마 홈페이지에서 집 근처 옵티마 가맹 약국을 찾아보시고 전화 문의하시면 되겠습니다. 의약품이 아니기 때문에 택배도 가능할 거고 근처라면 직접 방문하셔도 되겠습니다. 다음은 인터넷 구매 가능 제품으로 실크 파우더 100이 있습니다. 특징으로는 다른 부원료 없이 순수하게 실크펩타이드만 들어있다는 점이고요. 가격 대비 실크펩타이드의 함량이 괜찮아 보입니다. 하루 한두 포 기본 용량으로 하고 적절히 증감해서 드시면 되겠습니다. 주의사항은 비슷합니다. 다음 인터넷 구매 가능 제품으로는 천잠이 있습니다. 특징으로는 누에고치뿐 아니라 누에 자체도 일부 들어있다는 것인데요. 거부감만 없다면 드셔보셔도 좋습니다. 하루 한두 포 기본으로 증감해서 드시면 되고요. 주의사항은 비슷합니다. 두 번째로 식품 말고 일반 의약품을 소개해 드릴 건데요. 특히 두근거림, 숨참, 기침 가래 증상이 있으신 분들에게 적합한 약입니다. 바로 자감초탕이라는 한약제제입니다. 자감초탕은 자감초, 생강, 계지, 마인, 대추, 인삼, 지왕, 맹문동, 악교로 구성된 한약제제입니다. 명시된 효능 효과는 이렇게 되어 있습니다. 체력이 떨어져서 피로하기 쉬운 사람의 두근거림, 숨참. 이 약이 필요한 환자의 몸 상태가 무슨 상황인지 살펴보면 이 약을 쉽게 이해할 수 있습니다. 환자는 폐에 혈액이 충분히 공급되지 못하면서 메말라 있어서 숨이 차는 호흡에 문제가 발생한 것입니다. 폐가 이런 상태라면 우리 몸은 이를 보완해서 혈액을 더 많이 보내기 위해 심장 박동이 빨라지게 되고 두근거림을 느끼게 되는 겁니다.
혹은 맥이 불규칙하게 뛰는 부정맥이 유발될 수도 있죠. 이럴 때 쓰는 게 자감초탕입니다. 들어간 약재 의미를 간략히 살펴보면요. 마인, 지왕, 맹문동, 악교 같은 보험제를 가하면서 진액을 보충해주고 감초를 불에 구운 자감초가 들어가면서 심장과 폐 쪽으로 혈류를 증가시켜주는 겁니다. 그럼 폐가 윤택해지면서 호흡이 편해지고 그러면서 심장의 두근거림이나 부정맥을 완화시키는 약입니다. 하루 2-3회 공복에 성인 기준 3g 정도가 복용량입니다. 보통 단독으로 쓰기보다 균형을 맞추기 위해 다른 약과 같이 쓰는 경우가 많긴 한데 장기 복용이 아니라면 딱히 큰 문제는 없습니다. 부종이 생기거나 위장장애 등 이상 증상이 있으면 복용을 중단하시는 게 좋겠습니다. 일반 의약품이므로 인터넷 구매나 택배 이용 불가능하고 약국에서 구매 가능합니다. 근데 아쉽게도 자감초탕이 소분된 낱개포 제품이 없고 그림처럼 통으로 나오기 때문에 보통 약국들에 구비가 안 되어 있을 확률이 높아요. 방법을 알려드릴게요. 1. 지도에서 집 근처 약국에 전화를 한다. 2. 자감초탕이 있는지 묻는다. 3. 만약 없다고 하면 구매할 테니 구비해 줄 수 있는지 요청한다. 번거롭지만 이렇게 구할 수는 있겠습니다. 보통 한약이다 그러면 액상을 떠올리기 쉬운데 이렇게 과립 형태의 납포나 통으로 약국에 공급되는 제재들이 있습니다. 한방 전문 제약회사에서 대량 생산하는 것이라 비교적 낮은 가격이 가능하고 일반 의약품으로 나오는 것이기 때문에 최소한의 품질 검증과 보장이 되는 제품입니다. 마지막으로 도움되는 생활습관, 식습관에 대해 말씀드릴게요. 한방 이론에 보면 목, 화, 토, 금, 수를 바탕으로 오행이 나오는데요. 목은 간, 화는 심장, 토는 위장 및 비장, 금은 폐와 대장, 수는 신장으로 생각하시면 됩니다. 그래서 간, 심장, 위장, 폐와 대장, 신장으로의 순환이 적절히 잘 이루어져야 건강하다는 개념으로 생각하시면 되고요. 우리가 음식이나 약을 먹으면 흡수되어 먼저 간에서 대사된 후 심장으로 가고 대동맥과 폐동맥을 통해 위장, 폐, 대장, 신장으로 순환하기 때문에 현대의학 관점으로 봐도 크게 이질감이 없습니다. 그래서 이것은 인체 현상을 이해하는 하나의 도구로서 충분한 가치가 있다고 봅니다. 여기서 토생금이라는 개념이 나오는데요. 쉽게 말해 위장에서의 문제가 해결돼야 폐가 편해진다는 겁니다. 이건 우리가 살면서 경험을 할 수 있는 현상입니다. 예를 들어 음식을 잘못 먹고 속이 불편하고 토할 것 같을 때 가슴이 답답하고 숨쉬기가 불편해지는 경험 해보시지 않으셨나요? 병원에 입원한 노인분들 폐렴이 많이 발생하는 것도 식사 후에 충분한 소화 과정 없이, 즉 위장에 음식물 비어짐 없이 바로 눕히는 게 한몫하는 것이고요. 그렇기 때문에 롱코비드 증상 중 숨참, 기침 등의 증상이 있으신 분들은 특히 식사 후에 바로 눕지 말고 충분한 소화 과정, 최소한의 트림이 나온 뒤 눕는 습관을 가지시는 게 좋습니다. 다음으로 식습관에 대해 말씀드릴 건데요. 싱겁게 먹으라는 말 많이 들어보셨나요? 아닙니다. 적당히 간을 해서 먹어야 건강할 수 있습니다. 코일구 관련해서 계속 나오는 핵심 키워드 중 하나가 혈전입니다. 동네의 작은 개천이 쓰레기나 찌꺼기에 의해 막히기 쉬울까요? 한강이 막히기 쉬울까요? 혈전 문제 해결에 있어 충분한 양의 혈액은 기본적입니다. 꼭 코일구 후유증 때문이 아니더라도 충분한 혈액은 건강을 위해 필요합니다. 혈액의 주요 구성은 물, 혈구들, 혈장단백질, 미네랄 등입니다. 땀과 오줌으로 혈액 속 수분이 빠져나갈 때 염분을 포함한 각종 미네랄들이 함께 빠져나갑니다. 이런 미네랄을 보충해주지 않고 싱겁게 먹고 맹물만 장기간 먹게 되면 적절한 염분과 미네랄 보충이 안 되면서 체액의 손실이 일어나고 결국 피의 총량도 몸이 필요한 양보다 서서히 부족해집니다. 이를 혈부족이라 하고요. 그러니까 코일구 후유증 관련해서 혈부족 방지를 위해 평상시에 싱겁게 먹지 말고 적당히 간을 해서 음식을 드시는 것이 좋습니다. 오늘 소개드린 식품이나 약은 최소 1-2주 드셔보시면서 판단해 보시고요. 어떤 약이든 영양제든 평소에 안 먹던 걸 새로 먹으면 본인 스스로 몸을 잘 관찰하면서 이상은 없는지, 효과는 있는지 유심히 지켜보면서 드셔야 합니다. 실크 펩타이드 같은 경우 일종의 단백질 식품이니까 장기간 드셔도 별 문제 없고요. 장암초탕 같은 경우에는 증상 호전 시 우선은 그만 드시는 게 좋습니다. 생활습관, 식습관 팁도 잘 활용하시고요. 복용한 뒤에 좋았다 혹은 별로였다 등 궁금하신 것 댓글에 남겨주시면 제가 도움드릴 수 있는 선에서 피드백을 드리도록 하겠습니다. 건강하세요. 영상 시청해주셔서 감사합니다.